రాజు గొడుగు. పూర్వం ఒక గొప్ప రాజ్యంలో ఏలాం అనే రాజు ఉండేవాడు. అతనికి తన సంపదంటే చాలా గర్వం. ముఖ్యంగా తన వద్ద ఉన్న ఒక ప్రత్యేకమైన గొడుగంటే అతనికెంతో ప్రాణం. ఆ గొడుగు తన రాజ్యపు వైభవాన్ని చాటుతుందని అతను నమ్మేవాడు. ఆ గొడుగు బంగారంతో చేయబడి మెరిసే వజ్రాలతో పొదగబడి ఉండేది. ఈ గొడుగు నన్ను ఎండనుండి వాననుండి మాత్రమే కాక లోకల్లోని అన్ని ఆపదల నుండి రక్షిస్తుంది అని ఏలాం ఎప్పుడూ గొప్పలు చెప్పుకునేవాడు. అతను దేవునికంటే తన వస్తువులనే ఎక్కువగా నమ్మాడు. ఒకరోజు హఠాత్తుగా ఆకాశం నల్లని మేఘాలతో నిండిపోయింది. భయంకరమైన గాలివాన మొదలైంది. మెరుపులు మెరుస్తూ ఉరుములు ఉరుముతుంటే ప్రజలందరూ భయపడిపోయారు. కాని ఆ కొండపై నివసించే సీలాస్ అనే ఒక దైవభక్తుడు మాత్రం ప్రశాంతంగా ఆకాశం వైపు చూస్తున్నాడు. వాన పెరగడం చూసి ఏలాం నవ్వి, నా గొడుగు ఉండగా నాకేం భయం అనుకున్నాడు. అతను తన బంగారు గొడుగును పట్టుకుని రాజభవనం నుండి బయటకు నడిచాడు. గాలి వేగంగా వీస్తున్నా అతను వెనక్కి తగ్గలేదు. అకస్మాత్తుగా ఒక పెద్ద గాలివాన వీచింది. ఆ గాలి ధాటికి ఏలాం చేతిలోని బంగారు గొడుగు తలకిందులైపోయింది. గొడుగుకున్న వజ్రాలు ఒక్కొక్కటిగా రాలిపోసాగాయి. రాజు దానిని గట్టిగా పట్టుకోడానికి ప్రయత్నించాడు కాని గాలి వేగం చాలా ఎక్కువగా ఉంది. చివరికి ఆ బంగారు గొడుగు విరిగిపోయి గాలిలో ఎగిరిపోయింది. ఏలాం వానలో పూర్తిగా తడిసిపోయాడు. చలికి వణుకుతూ దారి తెలియక అతను అడవి మార్గంలో పడిపోయాడు. తన సంపద తనను కాపాడలేకపోయిందని అతను గ్రహించాడు. అప్పుడతనికి దూరంగా ఒక చిన్న కొండగుహలో వెలుగు కనిపించింది. అక్కడికి వెళ్లగా సీలాస్ అక్కడ మోకరిల్లి ప్రార్థన చేసుకుంటూ ఉండటం కనిపించింది. సీలాస్ రాజును చూసి చిరునవ్వుతో లోపలికి ఆహ్వానించాడు. సీలాస్ రాజుకు ఒక పొడి వస్త్రాన్ని ఇచ్చి కొంచెం ఆహారం పెట్టాడు. రాజా, లోకంలోని వస్తువులు మనల్ని రక్షించలేవు. ఆకాశం భూమి సృష్టించిన దేవుని ఆశ్రయం మాత్రమే మనకు నిజమైన రక్షణ అని సీలాస్ నెమ్మదిగా చెప్పాడు. కొద్దిసేపటికి వాన తగ్గింది. ఆకాశంలో మేఘాలు విడిపోయి సూర్యుడు ప్రకాశించసాగాడు. సీలాస్ రాజును బయటకు తీసుకువచ్చి ఆకాశంలో కనిపిస్తున్న ఇంద్రధనుస్సును చూపించాడు. దేవలి సృష్టి ఎంత గొప్పదో చూశారా అని అన్నాడు. ఏలాం తన తప్పు తెలుసుకున్నాడు. తన గర్వాన్ని వదిలివేసి నిజమైన ఆశ్రయం దేవుడేనని గ్రహించాడు. అతను తన రాజ్యానికి తిరిగి వెళ్లి ఒక వినయపూర్వకమైన రాజుగా ప్రజలకు సేవ చేశాడు. నాటినుండి అతను గొడుగును కాక దేవుని కృపను నమ్మాడు.